เกิดมาแล้วต้องแก่เจ็บตาย สิ่งนี้คือหนีบ่พ้น สิเป็นคนรวย สิเป็นคนสวย สิเป็นคนขี้เหร่ เป็นคนใด สิมียศมีตำแหน่งสูงส่ง สิมีบุญวาสนาน้อยวาสนาใหญ่ก็ซ่าง สุดท้ายแล้วก็ต้องแก่เจ็บตาย อันนี้คือเป็นสิ่งที่พวกเฮาหนีบ่พ้น เรียกว่าสัจธรรม เมื่อฮู้ว่าสังขารมันเป็นจั่งซี้แล้ว พวกเฮาก็ควรที่สิได้ปลงธรรมสังเวช คือการได้มาบำเพ็ญกุศลของคุณแม่ คุณยายประยูร แสนจันทร์ฮาม พวกเฮาญาติพี่น้องแขกผู้มีเกียรติ ได้เตือนสติสักครั้งหนึ่งก็ยังดี คิดว่ามื้อหนึ่งเฮาก็สิต้องเป็นจั่งซี้ มื้อนี้เฮามางานศพคุณแม่ คุณแม่ยายประยูร มื้อหน้าเฮาอาจสิมีคนมางานศพเฮาก็ได้ สิช้าสิเร็วเท่านั้น บ่ต้องห่วง แม้นอาตมานี่ พระสงฆ์อยู่นี่ก็สิต้องแก่เจ็บตายคือกัน สิ่งสำคัญที่ว่ายังมีชีวิตอยู่ เฮาสิเฮ็ดจั่งใดว่าเฮาสิบ่ประมาทในชีวิต ล่วงพ้นความเจ็บไข้ไปไม่ได้ เรามีความตายเป็นธรรมดา จะล่วงพ้นความตายไปไม่ได้ เราจะต้องพลัดพรากจากของรักของเจริญใจทั้งหลายทั้งปวง เรามีกรรมเป็นของของตน มีกรรมเป็นผู้ให้ผล มีกรรมเป็นแดนเกิด มีกรรมเป็นผู้ติดตาม มีกรรมเป็นที่พึ่งอาศัย จะทำกรรมอันใดไว้เป็นบุญและเป็นบาป จะต้องได้รับผลของกรรมนั้นสืบไป อันนี้พระพุทธเจ้าเพิ่นบอกว่าให้เฮาพิจารณาอยู่เนืองๆ คำว่าเนืองๆ คันเว้าภาษาอีสานเฮาก็ดูๆ บ่อยๆ ซ้ำๆ ยืนเดินนั่งนอนให้เฮาพิจารณา คันเฮาพิจารณาซุมนี้แล้วมันสิบ่ประมาท มันสิบ่ประมาทว่ายังหนุ่มยังสาว ยังบ่เจ็บไข้ได้ป่วย ยังบ่เฒ่าง่าย ยังบ่มีพลัดพรากง่าย คันเฮาได้เตรียมไว้จั่งซี้แล้ว ยามเจอความพลัดพรากมา เฮาสิตั้งรับทัน เฮาสิบ่กลัว เฮาสิบ่โศกเศร้าเสียใจรำพันจนเกินไป ผู้ลางคนตั้งหลักบ่ได้เด้ โยมพ่อโยมแม่ เป็นลม เป็นลมนำลูกตาย นำผัวตาย นำสามีตาย เพราะสติปัญญามันเตรียมความพร้อมบ่ทัน อีกอย่างหนึ่งก็คือบ่ได้พิจารณาธรรมตัวนี้แหละ พวกเฮาคือกันนี่ คิดเรื่องอื่นคิดได้เบิดมื้อเบิดคืน คิดจนสิเป็นโรคประสาท คิดทุกข์คิดหยัง ความคิด รู้หลงไปนำความคิดเจ้าของ โดยบ่รู้เท่าทันว่าความคิดก็บ่มีตัวตน ความคิดมันก็บ่เที่ยง แต่เฮาก็หลงในความคิดว่าเป็นตัวเฮาของเฮา กลับบ่ได้มาคิดเรื่องนี้มัน คิดเรื่องความแก่เจ็บตายนี่ ทั้งๆ ที่พระพุทธเจ้าเพิ่นบอกว่าคันผู้ใดพิจารณาอยู่เนืองๆ จะเป็นไปเพื่อละสังโยชน์สาม ละสังโยชน์ห้า ละสังโยชน์ 10 เป็นไปเพื่อให้เฮาได้พ้นทุกข์ ปล่อยวางได้ เข้าถึงธรรมได้ เป็นพระโสดาบันก็ได้ จนถึงเป็นพระอรหันต์ บาดนี้เฮามาเบิ่งเฮาบาดนี้ ว่ามื้อหนึ่งเฮาคิดเรื่องนี้จักเทื่อหนึ่ง บ่ต้องเข้าข้างเจ้าของ ตรวจสอบเบิ่งก็ได้ว่าแต่ละมื้อเฮาเรื่องหยัง พวกเฮาให้กับธรรมะตัวนี้น้อยมาก บ่ได้สนใจเรื่องหยัง คิดแต่ทางโลกๆ ไปส่วนมาก นี่คือสิ่งที่เฮาขาดตรงนี้ เฮาก็เลยบ่ก้าวข้ามความเป็นปุถุชนไปได้ เพราะว่าเฮาบ่ได้พิจารณาเรื่องเหล่านี้ คันผู้ใดพิจารณาเนืองๆ มันสิเฮ็ดให้เฮาบ่ประมาท สิเฮ็ดให้เฮาว่า โอ้ ผู้ใดตายแล้วมีผู้ใดเอาเงินไปนำได้บ่ เอาทรัพย์สินไปนำได้บ่ บ่มีจักคน ร่างกายตายแล้วก็เปรียบเหมือนท่อนไม้ท่อนฟืน หาประโยชน์บ่ได้ บ่เผาก็เหม็น เท่านั้น ทรัพย์สมบัติก็ตกเป็นของผู้อื่นเบิด ลูกหลานเขาก็จัดงานศพให้ คือจั่งคุณแม่ยายประยูรนี่แหละ แม่นพอเขาตายเขาก็เฮ็ดให้ดอก จั่งใดเขาก็บ่ถิ่มบ่ปาอยู่แล้วล่ะ แต่ว่าโตเฮาบาดนี้สิเดินทางไกล วัฏสงสารมันยาวยืน เฮาสิมีหยังเป็นที่พึ่ง คนโบราณเพิ่นว่า สี่คนหาม สามคนแห่ หนึ่งคนนั่งแคร่ สองคนพาไป สี่คนหามก็ธาตุสี่ ดินน้ำไฟลมหามเอา สามคนแห่ความบ่เที่ยง เป็นทุกข์ เป็นอนัตตา สังขารนี่บ่เที่ยง เห็นบ่ เกิดแล้วต้องแก่เจ็บตาย คือจั่งโยมแม่ประยูรเนี่ย มันบ่เที่ยง มันเป็นทุกข์ คันอันใดบ่เที่ยงมันเป็นทุกข์โลด พุทธเจ้าว่า คันใดเป็นทุกข์แล้วมันบ่มีตัวตน แต่เฮาหลงไปยึดมั่นถือมั่น แก่ก็เป็นทุกข์ เห็นบ่ เจ็บก็เป็นทุกข์ พลัดพรากก็เป็นทุกข์ ตายก็เป็นทุกข์ โศกเศร้าพิรำพันก็เป็นทุกข์ ว่าโดยย่ออุปาทานขันธ์ทั้งห้า ตัวอุปาทานก็คือตัวเข้าไปยึดมั่นถือมั่นว่าเป็นลูกเฮา ผัวเฮา แม่เฮา เมียเฮา ทรัพย์สินเฮา ของเฮาเบิด เฮามีแต่ว่าเป็นตัวเฮาของเฮานี่ ตัวนี้แหละมันเป็นเหตุให้ทุกข์ นี่สี่คนหาม สามคนแห่ หนึ่งคนนั่งแข่ ก็คือจิตวิญญาณตัวนี้ จิตตัวนี้มันบ่ตาย นี่โยมแม่พะยูน ยายพะยูนเนาะ ลาวตายแต่ร่างกาย แต่จิตดวงนี้ พวกเฮาคือกัน สิไปเกิดเอา ไปเปลี่ยนภพใหม่ร่างใหม่ ตามบุญตามบาป ที่ท่องเที่ยวอยู่ในวัฏสงสาร 31 ภพภูมินี่ พวกเฮา ตราบใดยังบ่ทันได้สิ้นอาสวะ ยังบ่ทันได้ปล่อยวาง ยังบ่ทันได้เข้าถึงพระอรหันต์ ยังบ่เข้าถึงนิพพาน เนี่ย หนึ่งคนนั่งแข่คือจิต คือใจ คือจิตวิญญาณ สองคนพาไปก็คือบุญกับบาป เฮาสิไปทางใดกะ ตัวบุญตัวบาปมันพาเฮาไป เฮาเฮ็ดบุญไว้นี่ ให้ทาน รักษาศีล ภาวนาไว้นี่ อันนี้เป็นตัวบุญสิพาเฮาไป ไปหยังบัดนี้ ไปสู่สุคติ แม้นสิเกิดอยู่ก็สิไปเกิดในสุคติ คือหนึ่งมาเป็นมนุษย์อีก สองไปเป็นเทวดา สามไปเป็นพรหม ก็คืออาศัยบุญนั่นแหละ บุญหยังบัดนี้ บุญมาจากให้ทาน รักษาศีล ภาวนา บัดนี้พวกเฮาก็มาเบิ่งว่าพวกเฮามีเสบียง เสบียงคือบุญกุศลที่สิเดินทางไกล เฮาเดินทางไกล เฮาบ่มีเงิน บ่มีน้ำมัน บ่มีรถ ก็ยังไปยากแม่นบ่ล่ะ เปรียบเหมือนเสบียงคือกัน บุญนี่คือเสบียง เป็นเสบียงทิพย์ เป็นเสบียงที่สิพาจิตดวงนี้ให้ไปสู่สุคติ บ่มีผู้ใดอยากไปเกิดเป็นเปรต อสุรกาย สัตว์เดรัจฉาน สัตว์นรก เพราะบ่มีผู้ใด เพราะมันเป็นภพภูมิที่มันเป็นภพภูมิที่ทุกข์ที่ลำบาก แม้นเฮามาเกิดมาเป็นมนุษย์เนี่ย พระพุทธเจ้าก็ว่าเป็นสุคติภูมิ เป็นสุคติเด้นี่ เฮาได้มาเป็นมนุษย์นี่ เป็นลาภอันประเสริฐ เป็นสิ่งที่หาได้ยาก คนจะมาเป็นมนุษย์นี่บ่ได้เป็นง่ายๆเด้ คันบ่มีบุญ นี่พวกเฮามีบุญ เป็นสิ่งที่หาได้ยาก เป็นลาภอันประเสริฐ สามารถที่สิเฮ็ดบุญเฮ็ดกุศลได้หลายขึ้นกว่าเก่าก็ได้ แต่ว่าคันมนุษย์บ่มีศีลมีธรรมบัดนี้ก็อันตรายเด้บัดนี้ สามารถสิเฮ็ดบาปได้หลายกว่าสัตว์เดรัจฉานก็ได้ ฆ่าพ่อฆ่าแม่ ฆ่าพี่ฆ่าน้อง ฆ่าลูกฆ่าผัวฆ่าเมีย ฆ่าพระฆ่าผู้ใดก็ได้ คันจิตใจโหดร้ายบ่มีศีลมีธรรม เพราะมนุษย์นี่ คันบ่มีศีลมีธรรมนี่อันตรายกว่าสัตว์เดรัจฉาน จั่งซั้นพวกเฮาสิต้องเข้าใจว่าภพภูมิมนุษย์นี่ คือเป็นภพภูมิที่มีจิตใจสูง พวกเฮาอย่าให้มีจิตใจต่ำคือสัตว์เดรัจฉาน เฮ็ดจั่งใดมนุษย์สิใจสูง ก็คือศีลธรรม โยมพ่อโยมแม่ คันเฮาบ่มีศีลธรรมนี่ จิตใจมันสิต่ำ มันสิบ่คือมนุษย์ ใจเป็นสัตว์เดรัจฉาน แต่ว่าร่างกายเป็นมนุษย์ ใจเป็นเปรต แต่ว่าร่างกายเป็นมนุษย์ ใจเป็นยักษ์ ใจเป็นสัตว์นรก เพราะว่าใจมันบ่มีศีลมีธรรม นี่คือสิ่งที่เฮาสิต้องมาพิจารณาว่าภพภูมิมนุษย์เฮานี่ อย่าให้เป็นผู้ที่มีจิตใจต่ำ ให้เป็นผู้มีใจสูง สิให้มนุษย์มีใจสูงได้ก็คือมีศีล ศีลห้านี่ โยมพ่อโยมแม่ คันรักษาศีลห้าได้นี่ บ่งบอกว่าเฮาเป็นภูมิของมนุษย์ คันบ่ได้ศีลห้าก็แสดงว่าเฮาบ่เต็มร้อย ความเป็นมนุษย์บ่เต็มร้อย โยมพ่อโยมแม่ก็ลองคิดเล่นๆเบิ่งก็ได้ว่า โลกมนุษย์เฮานี่ บ่แม่นว่าประเทศเฮา ทั่วโลก 8,000 กว่าล้านเนี่ย ทั่วโลก ถ้าสมมุติว่าโลกมนุษย์เฮานี่รักษาศีลห้าเบิดซุคน โยมแม่โยมพ่อลองคิดในภาพว่าปรากฏการณ์สิเกิดขึ้นแบบอัศจรรย์จั่งใด สิเปลี่ยนแปลงโลกอันยิ่งใหญ่ สะท้านสะเทือน เฮาสิเห็นว่าโลกของมนุษย์นี่ ถ้ามีศีลห้าเบิดทั่วโลกนี่ โยมพ่อโยมแม่ สิปรากฏการณ์ที่บ่เคยมีมาก่อน สิมีความสงบสุข สิอยู่เย็นเป็นสุข เอาง่ายๆ เอาแต่เริ่มข้อหนึ่ง ข้อหนึ่งบ่ฆ่าสัตว์ สัตว์เล็กสัตว์น้อยบ่ฆ่านี่ ข้อนี้ถ้าเฮาเว้นได้ทั่วโลกบ่ฆ่าสัตว์นี่ พวกเฮาสิเข้ายุคที่สงบ สิบ่เกิดสงครามโลกครั้งที่สาม ที่สอง สิบ่เกิดยิงกัน สิบ่ต้องเปลืองงบประมาณสิไปซื้อยุทโธปกรณ์ ซื้อเครื่องบิน ซื้ออาวุธ เอางบประมาณส่วนนั้นมาให้การศึกษา ให้การสวัสดิการ ให้การแพทย์ นี่ข้อหนึ่งนี่ สิเกิดระบบนิเวศ สิบ่ทำลายระบบนิเวศ สิเป็นโลกที่น่าอยู่ เนี่ย แค่เห็นข้อหนึ่งแล้วเฮาก็เห็นบ้างความ ข้อที่สองมัน เว้นจากการลักทรัพย์ บ่มีผู้ใดลักขโมยนี่ ทั่วโลกนี่ สิไปบ้าน สิออกนอกบ้านเนี่ย บ่ต้องซื้อกุญแจมาคล้อง บ่ต้องมีโรงงานเฮ็ดกุญแจ บ่ต้องมีกล้องวงจรปิด บ่ต้องมีรั้วไฟฟ้า เฮาไปไสมาไสนี่สิสบายเลย บ่ต้องว่า โอ้ย ข้อยไปงานศพจะคาวก่อนเด้อ มึงเบิ่งแหน่ล่ะ กุญแจมึงล็อกไว้บ่ มันย้าน มันย้าน เพราะมันบ่ปลอดภัยล่ะ เพราะคนมันบ่มีศีลมีธรรม ล็อกไว้ให้ดีอยู่บ่ มึงเบิ่งกล้องวงจรปิด มึงเปิดอยู่บ่ นะ มันมีแต่อันตรายรอบด้าน เห็นบ่ คือเห็นภาพ นี่ ถ้ารักษาศีลข้อ 2 ได้นี่ เว้นจากการลักขโมยนี่ เฮาสิบ่มีความรู้สึกว่าสิบ่ต้องกังวลเรื่องทรัพย์สินเงินทอง สิบ่มีไผลักกัน สิบ่ต้องคล้อง บ่ต้องไปซื้อลูกกุญแจ แม่กุญแจ บ่ต้องไปมีกล้องวงจรปิด บ่ต้องมีรั้วไฟฟ้า ศีลข้อ 3 เว้นจากการประพฤติผิดในกาม จะมีความสงบสุข ครอบครัวสิบ่แตกสาแหรกขาด สิบ่มีภัยจากการข่มขืนทางเพศ เด็กน้อยผู้หญิงสิไปไสมาไส สิได้รับความปลอดภัย สิบ่มีเรื่องเหล่านี้นะ นี่ สิไม่เกิดความแตกแยก สิไม่เกิดว่าลูกเป็นปมด้อยพ่อแม่ไม่มี นี่ข้อนี้มันสิหายไปเลย ข้อ 4 มันเว้นจากการพูดเท็จ พูดส่อเสียด พูดคำหยาบ พูดเพ้อเจ้อ ถ้าเราคนทั่วโลกรักษาข้อนี้ สิบ่มีสัญญาให้มาเสียเวลาค้ำประกัน บ่มี คำพูดเนี่ยเหมือนทองคำ ถ้าเรารักษาข้อนี้ได้ สิเว้ากันตกลงกันหยัง สิบ่ต้องมาทำสัญญา อันนี้มันทำสัญญากัน เพราะมันบ่ไว้ใจกัน มันเว้า บ่มีความไว้ใจกัน จะเป็นอะไรที่เราจะทำธุรกิจทำอะไรก็ง่าย โลกของเราจะมีแต่ความรู้สึกไว้เนื้อเชื่อใจกัน ศีลข้อที่ 4 ข้อที่ 5 เว้นจากการดื่มสุราเมรัย สิ่งเสพติดนี่ โยมพ่อโยมแม่ คันพวกเฮารักษาได้นี่ อุบัติเหตุทางท้องถนนนี่สิหายไปทันทีเลย ยาบงยาบ้าต่างๆ สิหาย สิไม่มีการที่จะต้องมาสูญเสียชีวิตจากอุบัติเหตุ เพราะคนเมาเหล้าสิ่งเสพติด หมอแพทย์ก็สิบ่ได้มาเสียเวลากับการมารักษาคนเมาเหล้า คนติดยาเสพติด สิมีเวลาไปหารักษาโรคแนวอื่น โรคพันธุกรรม โรคอิหยังต่างๆ แต่เพราะว่าพวกเฮาบ่มีศีลมีธรรม โลกของเราเลยวุ่นวาย เศรษฐกิจการเมือง คันบ่มีศีลธรรมก็จะทำลายโลก ทำลายสังคมเฮา โยมพ่อโยมแม่ คันบ่พัฒนาจิตใจ พัฒนาหยังก็บ่มีประโยชน์อิหยัง สิเก่งปานใดก็ซ่าง สิพัฒนาสูงปานใดก็ซ่าง สิมีเครื่องทันสมัยก็ซ่าง แต่ถ้าไม่พัฒนาจิตใจ โลกของเราก็เร่าร้อนเหมือนกัน เห็นบ่ข่าว โยมพ่อโยมแม่ ประเทศสหรัฐอเมริกาสิมายองประเทศอิหร่านเนี่ย ถ้ามันเกิดขึ้นนี่ จะเป็นสงครามโลกครั้งที่ 3 เลย เพราะว่าประเทศจีน ประเทศรัสเซียก็เข้าข้างประเทศอิหร่าน ถ้าเกิดสงครามกันจริงๆ ก็คือสงครามโลกขึ้นทันที นี่เพราะหยังบัดนี้ เพราะคน เพราะมนุษย์มันบ่มีศีลมีธรรม ก็ลองรักษาศีลห้าเบิดซุคนดูบัดนี้ โยมพ่อโยมแม่ มันสิมีแต่ความสงบร่มเย็น แต่มันก็เป็นไปบ่ได้ เป็นไปได้ยาก ยาก บ้านหนึ่งเมืองหนึ่งสิรักษาศีลห้าได้พอสามคนนี่ก็ยังยาก จั่งบ้านเฮา เพราะเราไม่ได้มีศรัทธาในพระพุทธพระธรรมพระสงฆ์ที่มั่นคง บ่ได้มีปัญญาเห็นโทษเห็นภัยมัน อันนี้อาตมาได้ชี้เห็นว่านี่คือโทษ คุณที่เรารักษามันจะเกิดอีหยังเปลี่ยนแปลงขึ้นทันทีเลยทั่วโลก แต่คนบ่สามารถเฮ็ดได้เบิดก็เอาเฮานี่ล่ะ เอาเฮานี่ล่ะเป็นแบบอย่าง เป็นต้นแบบ ให้ลูกให้หลานให้สังคม จากนี้ไปรักษาศีลห้าให้ฮอดมื้อตาย เป็นบุญบ่ต้องมี บ่ต้องเสียเงิน รักษาศีลบ่ต้องเสียเงิน บ่ต้องมีเงิน บุญกองนี่ ศีลมัย บุญสำเร็จการรักษาศีล บ่ต้องเสียเงินยาก บ่ต้องมีสิ่งของ แล้วก็เป็นความดีได้บุญทั้งกลางวันกลางคืน ตายไปแล้วก็บ่ตกนรก อานิสงส์ของรักษาศีล จะไปสุคติ บ่หลงตาย ยามสิตายก็บ่เพ้อ บ่บกบ่พร่อง เพราะมีศีล รักษาศีลมาตั้งแต่น้อย ตั้งแต่ใหญ่จนเฒ่าจนตาย ขออย่างเดียวนี่มันไปให้เห็นคุณค่าว่าในศีลห้านี่ เป็นศีลของมนุษย์ เป็นสิ่งที่พวกเราควรสิรักษา รักษาแล้วบ่เดือดร้อนภายหลัง มีแต่สิไปดี มีแต่สิมีความสุข ตายก็ไปสุคติ ของดีมีอยู่ พระพุทธเจ้าเพิ่นบอกพวกเฮาไปแล้ว พวกเฮาคือบ่เฮ็ด พวกเฮาคือยังไปหลงแต่ยศแต่อำนาจแต่วาสนา อันมันของชั่วคราว ตายไปแล้วซุมยศซุมลาภซุมทรัพย์สินเงินทองมันก็เอาไปนำบ่ได้ แต่ความดี ทาน ศีล ภาวนานี่มันสิติดตามเฮาไปได้ อันนี้อยากให้โยมพ่อโยมแม่ได้พิจารณาว่าชีวิตของเฮาสุดท้ายแล้วก็สิตาย คือจั่งโยมแม่ยายประยูร อาตมาพร้อมนั่งอยู่นี่ บ่มีผู้ใดเหลือ คนทั่วโลกนี่ตายเบิด พระพุทธเจ้า พระอรหันต์เพิ่นก็ตาย เฮ็ดจั่งใดเฮาสิน้อมระลึกอยู่เนืองๆ นี่ ที่อาตมาบอกว่าอภิณหปัจจเวกขณ์นี่ ให้ยืนเดินนั่งนอน ให้พิจารณาอยู่เนืองๆ ให้ใจของเฮามันปล่อยมันวาง ให้มันปลง ให้มันได้ เฮามันทุกข์นี่ มันเพราะมันบ่ปลง มันบ่วาง แต่ละมื้อคิดแต่เรื่องทางโลกๆ คิดแต่เรื่องทางอยากมีอยากเป็น อยากร่ำอยากรวย ก็บ่ได้ว่าดอก แต่ว่าอย่าลืมความแก่เจ็บตาย เพราะว่ามื้อหนึ่งมันต้องตาย ต้องเตรียมตัวไว้เด้ เตรียมจิตไว้ หามันพลัดพรากมา เฮาสิบ่เศร้าโศกเสียใจหลาย สิบ่ย้านตาย คันคนพิจารณาแล้วหมู่นี้ ส่วนมากเฮามีแต่ย้านตาย ย้านแก่ ย้านเจ็บ ย้านตาย เพราะบ่ได้พิจารณาเรื่องนี้ว่ามันเป็นธรรมดา เป็นสัจธรรม กับเฮาบ่น้อมมาพิจารณา บาดนี้สิโทษผู้ใดบาดนี้ โทษเจ้าของ ผู้ลางคนลูกตายกะทันหันนี่ 2 เดือนยังบ่ทันได้เซาไห้ ญาติโยมบางคนมาหาอาตมา ทำใจบ่ได้ บ่คิดว่าลูกสิตายก่อนเจ้าของ มันทำใจบ่ได้ ไห้แล้วไห้อีก เป็นลม เพราะมันบ่ได้ยอมรับความจริง มันบ่ได้ศึกษาธรรมะ บ่ได้พิจารณาธรรม สิ่งเหล่านี้แหละที่พวกเฮาขาด แนวอื่นบ่ขาด พวกเฮานี่ขาดเรื่องเข้าใจเรื่องสัจธรรม เข้าใจเรื่องธรรมะ บ่เอามาพิจารณาเนี่ย ยืนเดินนั่งนอนพิจารณาได้เบิด สินอน ก่อนนอนก็พิจารณาได้ นอนอยู่ในบ่อนเฮาเนี่ย เฮามีความแก่ ความเจ็บ ความตายเป็นธรรมดา ตายไปแล้วเอาหยังไปนำได้ ถามเจ้าของ คันตายเดี๋ยวนี้ ถามเจ้าของเล่นๆ ว่า มีอันใดที่เฮาฮัก เฮาหวงอยู่บ่ ถามเจ้าของ คันตายเดี๋ยวนี้เฮาสิปล่อยวางได้บ่ มีลูกฮัก มีเมีย มีผัวฮัก มีทรัพย์สินอันใดที่เฮาห่วงอยู่นี่ ถามเจ้าของซุมื้อซุมื้อก่อนนอนว่า คันตายเดี๋ยวนี้เฮาสิห่วงหยังบ่ ให้ใจ ให้จิตของเฮานี่มันสิได้เตรียมไว้ คันบ่ถามเจ้าของ บ่เตือนเจ้าของ มันสิหลงไปนะ หลงจนตาย อันนี้คือสิ่งที่อยากให้โยมพ่อโยมแม่พี่น้องญาติธรรมมาเข้าใจเรื่องเหล่านี้ ก่อนสิจากโลกนี้ไปนะ เอา สมควรแก่เวลา ขอโมทนาสาธุนำเจ้าภาพ พี่น้องลูกหลานของแม่ยายประยูร แสนจันทร์ห้าม ได้มาบำเพ็ญกุศล ก็ขอบุญกุศลส่วนนี้ ให้ไปฮอดไปถึงแม่ยายประยูร แสนจันทร์ห้าม ถ้ามีความทุกข์ก็ขอให้พ้นจากทุกข์ ถ้ามีความสุขก็ขอให้สุขยิ่งๆ ขึ้นไป และบุญกุศลส่วนนี้ก็สะท้อนย้อนกลับมาปกปักรักษาลูกหลาน ตลอดถึงเจ้าภาพแขกผู้มีเกียรติที่มาร่วมงานสู่ผู้สู่คน ให้มีแต่ความสุขความเจริญ มีอายุ วรรณะ สุขะ พละ ปฏิภาณ ธนสารสมบัติ เจริญในศีลในธรรม ในดวงตาเห็นธรรม โดยทั่วกันทุกท่านทุกคนเทอญ เตรียมน้ำกรวดเด้อ แผ่บุญกุศลให้ หันธรรมยัง สามัญญานุโมทนาคาถาโย ปนามาเส ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง ห้วงน้ำที่เต็มย่อมยังสมุทรสาครให้บริบูรณ์ได้ฉันใด เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ ทานที่ท่านอุทิศให้แล้ว แต่โลกนี้ย่อมสำเร็จประโยชน์แก่ผู้ที่ละโลกนี้ไปแล้วได้ฉันนั้น อิจฉิตัง ปัตถิตัง ตุมหัง ขออิฏฐผลที่ท่านปรารถนาแล้วตั้งใจแล้ว ขิปปะเมวะ สะมิชฌะตุ จงสำเร็จโดยฉับพลัน สัพเพ ปูเรนตุ สังกัปปา ขอความดำริทั้งปวงจงเต็มที่ จันโท ปัณณะระโส ยะถา เหมือนพระจันทร์วันเพ็ญ มะณิโชติระโส ยะถา เหมือนแก้วมณีอันสว่างไสวควรยินดี สัพพีติโย วิวัชชันตุ ความจัญไรทั้งปวงจงบำราศไป สัพพะโรโค วินัสสะตุ โรคทั้งปวงของท่านจงหาย มา เต ภะวัตวันตะราโย อันตรายอย่ามีแก่ท่าน สุขี ทีฆายุโก ภะวะ ท่านจงเป็นผู้มีความสุข มีอายุยืน อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง ธรรมสี่ประการ คืออายุ วรรณะ สุขะ พละ ย่อมเจริญแก่บุคคลผู้มีปกติไหว้กราบ มีปกติอ่อนน้อมต่อผู้ใหญ่เป็นนิจ ภะวะตุ สัพพะมังคะลัง ขอสัพพะมงคลจงมีแก่ท่าน รักขันตุ สัพพะเทวะตา ขอเหล่าเทวดาทั้งปวงจงรักษาท่าน สัพพะพุทธานุภาเวนะ ด้วยอานุภาพแห่งพระพุทธเจ้าทั้งปวง สัพพะธัมมานุภาเวนะ ด้วยอานุภาพแห่งพระธรรมทั้งปวง สัพพะสังฆานุภาเวนะ ด้วยอานุภาพแห่งพระสงฆ์ทั้งปวง สัทธาโสตถิ ภะวันตุ เต ขอความสวัสดีทั้งหลาย จงมีแก่ท่านทุกเมื่อเทอญ